铜锣湾洛克道呢一段行人路，竟然系悲剧嘅罪魁祸首。咁我嗰日就系赶住去搭嘅小巴嘅，咁跟住就有少少急步咁样啦，跟住突然间一停低嘅时候咧，咁啊两嚿砖咁样啦，咁啊中间咧就有条好大嘅罅嘅，咁一高一低咁样噶啦已经，咁我就只脚啱啱踏正呢度，咁就啱个罅隙位咧，咁我就侧一侧咗，咁我听到好大声，啪一声咯，咁我就已经谂紧哇！大鑊啦，唔知咩事啦咁樣嘅。咁我今日就出院就打石膏咁樣啦，就住咗一晚，咁就7000多元出嚟啦。咁跟住咧就咁嚟緊我就要去復診，咁又要再照 X 光啊，咁同埋都仲要再做物理治療咁樣嘅。咁可能都有一筆好大嘅費用咯，係啦。咁我諗最少都起碼可能3-4萬都唔定啊。呢啲行人专路日久失修，不时出现凹凸不平、松脱等嘅问题，一唔小心随时成为下一个受害者。有冇试过俾佢踢亲咁样？会啊，啱啱先踢亲，啱啱先系啊，踢完之后系啊，争啲系咯，惊一激啦就冇跌低嘅。冇嘅，因为都唔算话好凹凸不平咯，系啊。譬如深水埗啊嗰啲咧，比较譬如老旧啲嘅街啦，系啊，都会有呢啲比较凹凸不平咯，系咯。近期示威活动期间，有部分示威者叫起砖头，柴湾市政大厦外的这一条砖路怀疑早前有人掘砖，但政府只是在路砖之下铺沙，并且在罅隙之间填封胶水，不过手工操作，部分胶水表面留有沙粒，市民容易跣倒。在中上环一带，政府在被掘砖的路面直接重铺石屎。路政署发言人表示，由6月至今一共收到1100多宗关于路砖不平、松脱、出现破损或者被拆走的投诉。截至10月28日，一共有超过2900平方米的行人路路砖被拆走。当局会安排承办商以混凝土临时填补行人路或者重铺受损位置。现时已经完成了大部分的复修工作。立法会议员说，路政署在收到投诉才派人处理，建议当局主动巡查各区，及早发现问题和更换砖路。东网记者胡朗谦报道。